สวัสดีเจ้า โตยฮอยล้านนา โดยองค์การบริหารส่วนจังหวัดเจียงใหม่ วันนี้เฮาก็มีก๋านแสดงซอม่วนๆ มาฝากนะเจ้า จะม่วนขนาดไหน เฮาไปติดต๋ามฮับชมกั๋นเจ้า ขอสวัสดีเจ้าป้อเจ้าแม่ คนเฒ่าคนแก่มากปวงหลวงหลาย บ่ว่าแม่ญิงป้อจาย เต้าขุนมูลนาย ปี้น้องจาวบ้าน ศิลปะของเก่าโบราณ เฮามาอู้กั๋นนี้แถมครั้ง เอาใจ๋สิบสาวจาวบ้าน บ่หื้อมันขอดค้างรำคาญ ก็เฮามาซอศิลปะของเก่า เศษจ้างป้อน้อยป้อนาน สืบมาเจ้นคนโบราณ ฮักษาหื้อลูกหื้อเต้า กั๋วว่ามันจะเสื่อมสูญไป จะอันตรธานหายไปแล้วเล่า จีน ข้าเจ้าเอื้องคำขอกราบคารวะ เอาศิลปะมาส่งมาเสริม บละจารีตฮีตเก่าฮอยเดิม มีมาเหมือนเจ้นแก่เจ้นเฒ่า สืบไว้ก็หื้อคนรุ่นหลัง เป๋นต๋ำนานโบราณแบบเว้า ของบ่กิ๋นมันจ้างฮู้เน่า ของบ่เล่ามันจ้างฮู้ลืม แม่น บ่กิ๋นก็เน่า บ่เล่าก็ลืม เจ้า แต๊ กะกำอู้ใดเปิ้นว่าอู้บ่ถูก วันพูกเฮาก็ก้อยมาคืน ของบ่กิ๋นฮู้เน่า ของบ่เล่าฮู้ลืม ก็หื้อลูกหลานจาวบ้านนะ ก็ได้จ้อยกั๋นสืบสานมรดกโบราณ มีมานานเจ้นลำ จี เปิ้นว่าศิลปินกู้ศิลปะ ก๋องขยะผ่อดีๆ ยังมีศิลป์ เกิดเป๋นศิลปินก็ได้หากิ๋นกับคนแก่เฒ่า คนหนุ่มเขาบ่สนใจ๋ มันห่างหายไปเมินแล้วเล่า เพราะเฮามันเป๋นคนเฒ่า กั๋วหมู่ลูกเต้าบ่ฮู้จักเมื่อลุน ศิลปะเสียงซอเสียงปี่ของหมู่นี้มันจะหายสูญ ละอ่อนเกิดมาเมื่อลุน บ่มีบุญได้หันดังอั้น แหมน้อยจะฟังซอจะไปฟังตี้ไหน ไปเซาะตังใดมันบ่มีแล้วนั้น เปิ้นว่าตั๋วต๋ายบ่เสียดายเต้าฮีต เฮาจะต้องรีบจ้อยกั๋นฮักษา มรดกเป๋นภูมิปัญญา สืบกั๋นมาจากเจ้นป้อเจ้นแม่ เฮาเป๋นป้อครูแม่ครู ควรกึ๊ดดูและนำไปเผยแพร่ สืบทอดมาจากเจ้นป้อเจ้นแม่ จ้อยกั๋นมาแก้ไขไป คิดจ้วยกั๋นแก้เวลาแย่ เป๋นวัฒนธรรมกู้แผ่นดินล้านนา เป๋นภูมิปัญญาสืบมานักหนา เป๋นศิลปะล้านนา สืบกั๋นมาเถิงเจ้นลูกเจ้นหลาน จ้อยอนุรักษ์หื้อเป๋นวัฒนธรรม จ้อยกั๋นสืบสานบ่หื้อได้เป๋นแห้ง จิม แลเนาะ องค์การบริหารส่วนจังหวัดเชียงใหม่ จัดโครงการพัฒนาอาชีพและส่งเสริมการมีงานทำให้กับประชาชนในจังหวัดเชียงใหม่ กิจกรรมฝึกอบรมและศึกษาดูงานเพื่อพัฒนาศักยภาพผู้ประกอบการ และแกนนำเกษตรกรสู่การยกระดับสมุนไพรล้านนา สู่เศรษฐกิจใหม่ตามแนวทางเกษตรอินทรีย์ ในวันที่ 23 และ 24 กรกฎาคม 2565 ณ โรงแรมฮอริซอนวิลเลจแอนด์รีสอร์ท และออนใต้ฟาร์ม อำเภอสันกำแพง จังหวัดเชียงใหม่ ก๋านแสดงซอนะเจ้า ก็เป๋นเอกลักษณ์ของคนล้านนา ตี้ฮับฟังเมื่อใดก็จะฮู้สึกม่วนและมีความสุข ถ้ามีโอกาสนะเจ้า ก็อยากหื้อกู้คนเนี่ยได้ฮ่วมกั๋นสืบสาน ฮับฟังฮับชมเมื่อมีโอกาส ก๋านแสดงซอจะได้อยู่คู่กับหมู่เฮาสืบไป วันนี้ต้องขอลาไปก่อนนะเจ้า สวัสดีเจ้า ส